자, 3월 24일 일요일, 지금 시간이 아침 9시 1분입니다. 오늘은 공주로 왔습니다. 이곳에서 한번 낚시를 해보겠습니다. 1.7칸 한 대, 수심은 1m입니다. 오늘 바람이 많이 불어서 긴 데를 던질 수가 없어서 그냥 짧은 데로 합니다. 봄 시즌 월척 도전 세 번째인데, 사실은 월척 도전이라기보다는 그냥 바람 때문에 쉽지 않은데 열심히 해서 멋진 붕어 한번 보도록 노력하겠습니다. 끌어간다. 야, 아이고, 터졌어. 간다. 자, 첫 수가 나왔습니다. 첫 수가 예쁜 놈이 나왔습니다. 보자, 몇 cm고. 자, 19cm입니다. 19cm. 첫 수가 19cm 나왔습니다. 자, 가사라. 이거, 뭐야? 야, 깔치가 한 마리 나왔습니다. 깔치. 두 번째는 깔치네. 고. 한 나온다. 자. 자. 세 번째 녀석이 나왔습니다. 자, 세 번째 멋진 놈이 나왔습니다. 몇 cm고. 자, 세 번째 녀석은 26.5cm입니다. 아주 멋진 붕어입니다. 26.5cm. 가사라. 끌어가나. 아이고. 야, 자, 또 한 놈이 나왔습니다. 지렁이를 먹고 나왔습니다. 근데 지렁이는 반응이 조금 신찮네요. 떡밥으로 해야겠다. 16cm. 자, 16cm. 예쁜 붕어 나왔습니다. 간다. 근데 씨알이 좁다. 딱 15cm네. 아사라. 물고 있다. 오차. 자, 예쁜 놈이 또 한 놈 나왔습니다. 한번 보자. 몇 cm고. 22cm입니다. 22cm. 아따. 바람이 너무 불어서 낚시하기가 힘듭니다. 가사라. 자, 점심 식사를 하고 오후 낚시를 한번 해보겠습니다. 바람이 여전히 불어서 낚시하기가 쉽지가 않은데 한번 최선을 다해 보겠습니다. 온다. 자, 또 한 수 나왔습니다. 아따, 한건붕어다, 한건붕어. 자, 아주 예쁜 22cm 한건붕어가 나왔습니다. 정말로 예쁘게 생겼습니다. 아주 놀이 짱짱합니다. 자, 오후 두 번째입니다. 이야, 바람이 태풍이 부니 이거 뭐 되겠나? 좋다. 자, 또 한 놈이 나왔습니다. 2cm고 19cm네. 오후 세 번째 19cm입니다. 19cm. 아주 예쁩니다. 한거붕어입니다. 다. 살아. 그렇지. 아이고. 총알같이 끌어가네. 야, 총알같이 끌고 가는 놈이 한 놈 나왔습니다. 야, 요놈이
15.5cm. 제일 적다, 요 놈은 15.5cm. 그렇다. 그렇다. 잘 나온다. 자, 또 한 놈 나옵니다. 또 한 놈 나왔어요. 19cm. 야, 정말 예쁜 황금붕어입니다. 19cm입니다. 19cm. 야, 가사라. 뭐야. 끌어간다. 어이구, 총알같이 끌어간다. 어이구, 이 녀석이. 이 녀석이 아주 총알같이 끌고 가네요. 총알같이 끌고 가. 18.5cm. 자, 요놈은 18.5cm입니다. 가사라. 이성을 입질이와. 시원하게 올려. 날라온다. 자, 또 황금붕어 한 놈 나왔습니다. 황금붕어. 요놈도 18cm. 요놈은 18cm입니다. 요놈은 18cm. 전부 황금붕어입니다. 가사라. 왔다. 나온다. 어이구. 나온다. 어디갔나? 어허. 블루길이다, 블루길. 이야. 붕어인가 했는데, 블루길이 나왔습니다. 블루길이. 지렁이 한 놈 먹고, 넌 살려줄 수가 없다. 이야, 블루길이 나오네.